އަޅުގަނޑުމެން ހިރަދޫ ހައުސް ކީ ސްޓޭޖް އެކެއްގެ ދަރިވަރުން މި ގެނެސްދެނީ ބަނދި ޑްރާމާ. ހިނގާ ދޯ ވާގޮތް ބަލާލަމާ. الله أكبر، الله أكبر. ދަރިފުޅާ، ދަރިފުޅާ، ފަތިސް ނަމާދު ކުރަން ތެދުވޭ. ދަރިފުޅާ، ދަރިފުޅާ، ފަތިސް ނަމާދު ކުރަން ތެދުވޭ. ދަރިފުޅާ، ދަރިފުޅާ، ފަތިސް ނަމާދު ކުރަން ތެދުވޭ. ހޫ، މި ތެދުވަނީއޭ، މި މަންމަ ވެސް ދޯ. ދަރިފުޅާ، ދަރިފުޅާ، ފަތިސް ނަމާދު ކުރަން ތެދުވޭ. ހޫ، މި ތެދުވަނީއޭ، މި މަންމަ ވެސް ދޯ. ނަމާދަކީ އަޅުކަމެކޭ، ތިމާ ކުރަން ވާޖިބެކޭ. ނަމާދަކީ އަލިކަމެކޭ، ހިތުގެ އަނދިރިކަން ފިލުވާ. ދަރިފުޅާ، ދަރިފުޅާ، ފަތިސް ނަމާދު ކުރަން ތެދުވޭ. ހޫ، މި ތެދުވަނީއޭ. ބޭބޭ، ބޭބޭ، އެއޮތް އިރުއަރަނީއޭ، ފަތިސް ނަމާދު ކުރަން ތެދުވެބަލަ. ހޫ، މި ތެދުވަނީއޭ. ތިހެން އަބަދު ނިދަން އޮންނައިރު ބޭބެ ކަންފަތަށް ކުޑަކަމުދާނެޔޯ. އިސްލާމް މުދައްރިސް ވެސް ބުނި ތެދުވެބަލަ. ހޫ، މި ތެދުވަނީއޭ، އުނދަގޫ ނުކޮށް ދޭބަލަ. ހިތުގެ ނުބައި އެދުންތަކާ އިބިލީހާ ދުރުކުރުވާ. ނަމާދަކީ އަޅުކަމެކޭ، ވަގުތުތަކެއް ކަނޑައެޅިވާ. ހިނގާ ގުރުއާން ކްލާހަށް ދާން. أعوذ بالله من الشيطان. الله أكبر، الله أكبر. ހިނގާ ކުޅެން ދާން. ހިނގާ ކުޅެން ދާން. ނޫން، ނަމާދަށް ދަނީ. ހުސޭނު ވެސް ބަސްއަހައިގެން ނަމާދަށް ދޭބަލަ. ހޫ، ދޭބަލަ. ހިނގާ ކުޅެން ދާން. ހިނގާ ދާން. ކޯޗެއް ކުޅޭނީ؟ ފުޓުބޯޅަ. ހިނގާ. އަނެއްކާ ހުސެން ނަމާދަށް ދިޔައީބާ؟ އަހަރެން ދާންވެއްޖެ ހުސެން ނަމާދަށް ދިޔައިތޯ ބަލާލަން. އަހާ، އެއޮށް އަންނަނީ މުދިންބެއާ އިސްލާމް މުދައްރިސް. ދާންވޭ ހުސެންއަށް ނަސޭހަތްދޭން ބުނަން. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. މިއުޅެނީ ހުސެންއަށް ނަސޭހަތްދޭން، ނަމާދު ކުރަން ނަސޭހަތްދޭން ވެގެން. އެއީ ހާދަ ހިތާމަހުރި ކަމެކޭ. އަޅުގަނޑުވެސް މުދިންބެވެސް ބަލާނަން ހުސެންއަށް ނަސޭހަތްދީގެން އިސްލާހު ކުރެވޭތޯ. އަޅުގަނޑުވެސް ހުސެންއަށް ނަސޭހަތްތެރިވާނަން. ނަމާދުކޮށް އުޅެންވާނެ، ޖަމާޢަތަށް ދާންވާނެ، ބަރާބަރަށް ކުރަންވާނެ، ދަރިން ކުރަން ބުނަންވާނެ. ނަމާދުކޮށް ނޫޅޭ ނަމަ ދެރަ ގޮތްތައް މެދުވެރިވޭ. ނަމާދުކޮށް ބަސްއެހުމުން ދެ ދުނިޔެ ހާސިލްވޭ. ޝުކުރިއްޔާ.